ఇది కట్టిన తర్వాత అప్పుడు ఇది మళ్ళీ ఇక్కడ ఓసీలే ఉన్నారు. ఇదంతా అదంతా ఓసీ రెండు పడినట్టు జనాలు అంతా లేదు ముందు కొట్టిన అరెస్ట్ చేయమని మమ్మల్ని కొట్టిన వాళ్ళని కూడా అబద్ధాలు చేసి మీరు వాడేది అక్కడే ఉండిపోయింది. మాకు తెలుగులో మాట్లాడారు సార్ ప్రధాన సమస్య అక్కడ నుంచి బయలుదేరి ఇక్కడ దాకా వచ్చేంత వరకు దారి పొడుగుతున్న వాసన వస్తూనే ఉంటుంది. దారి పొడుగుతున్న మురుకాల వాసన. మీరు వస్తానని కాలం క్లీన్ చేయించారండి, లేకపోతే చెత్తే ఉండేది కాలం. ఇప్పుడు చెత్తే మీరు వస్తానని క్లీన్ చేయించారు. మేము ఆ ట్యాంక్కి ఒక నైట్ టైం 12-1 గంట చేసి అదంతా వాళ్ళు ఇప్పుకొని ఇదంతా క్లీన్ చేసుకుంటాం సార్. గుమ్మంలో ఉంటాయి కాకులు దోమలు. మా పిల్లల మీద కూడా అక్రమ కేసులు పెట్టారు వాళ్ళు, చదువుకున్న పిల్లల మీద కూడా. ఆ మురికి నీరు ఉన్నప్పుడైతే నేను 2 సార్లు పడిపోయాను, కాలు కూడా ఇరుగుతుంది. ఇంతకుముందు విక్టర్ ప్రసాద్ గారు వచ్చేటప్పుడు ఆ మురికి నీరు అంతా ఉండేటప్పుడు నేను 2 సార్లు పడిపోయాను. చిన్నపిల్లలు బోల్డ్ మంది అక్కడ స్కూల్ ఉన్నా సార్. మొన్న నైట్ మాత్రం మమ్మల్ని కొట్టారు సార్. మమ్మల్ని వాళ్ళు స్పందించలేదు పోలీసులు. అప్పుడు మేము కలెక్టర్ అక్కడికి వెళ్ళి అక్కడి నుండి వచ్చిన తర్వాత అప్పుడు పోలీసులు ఇచ్చేసి అప్పుడు మమ్మల్ని గవర్నమెంట్ హాస్పిటల్కి తీసుకెళ్ళి మేము ఎప్పుడు ఇదే పరిష్కరించాలి. కానీ చదువుకున్న పిల్లల మీద కూడా కేసులు చేస్తారు సార్. వాళ్ళ భార్య మీద కూడా పెట్టించారని అలాగే బాధపడుకొని వాళ్ళన్నీ మాత్రం పడలేక మళ్ళీ పనులు కూడా రానివ్వలేదు సార్. పనుల కాడికి రానివ్వలేదు. డ్రైనేజ్ ముప్పించాలి అంతే కదా. ముప్పించాలి మమ్మల్ని కేసులు తర్వాత చూద్దాము. కేసులు తీసేస్తారు, కంగారు పడకండి. మమ్మల్ని మాలోలు మాల్లంజులు ఇంకా అడ్డమైనవన్నీ బూత్ మాటలు కూడా ఆడతారు సార్. మేము నాకు ఒకటి చెప్పాలి, మీరు నిజంగా ఈ కాలువ మూపించాలి అంటే మేము ఎవరైతే ఏం చెప్పామో అదంతా మీరు చేయాలి. మీరు దానికి చేస్తాను అంటే ఇల్లు కాదు, అందరి సమస్య. ప్రతి ఇంట్లో చిన్న పిల్ల పెద్ద పురుగు పుట్ట కూడా వచ్చి కూర్చోవాలి. మురుగు కాలువలో నీళ్లే ఆపలేకపోతే ఇంక మీరు ఏం చేయగలుగుతారు? మీరేం సమస్య ఆల్రెడీ పరిష్కారం. మేమందరం ఉంటాం మీ వెనక. అసలు వాడి కాలు పెట్ట మీరే చూద్దాం. ఈ కాలువ నీళ్లు ఒక్క చుక్క కూడా ఇటు రానికుండా ఉండే అలాగే ఇప్పుడు అదంతా సమస్య పరిష్కారం అయిపోతే మళ్ళీ లోకం మాధవి కోట్లేదు.
మళ్ళీ కేసులు పెట్టించుకోవాలి. పలాస తెక్కలి